머리카락이 두꺼워지더라고요. 근데 제가 시커멓잖아요. 특히 시커멓지. 헤어라인 탈모로 고민하던 여배우들 사이에 입소문난 에센스가 있다는데 사실 좀 후회했잖아. 내가 이걸 괜히 깠나? 효과가 너무 좋아 얘기를 안 할 수가 없다고 해요. 선배님 탈모 있으세요? 한 올 한 올이 아쉬운데. 너무 아쉽죠. 그래서 다 찾아봤죠. 이렇게 해서 내가 이렇게 막 한단 말이야. 다리에 털려. 여기 이거 보시는 분들이 너무 궁금해하실 텐데. 완전. 바로 이겁니다. 보미 씨도 한쪽 헤어라인 탈모로 고민이었는데 에센스를 바른 후부터 이렇게 촘촘하게 여기가 머리가 나기 시작했죠. 진짜 너무 신기해. 잔머리를 두껍게 길이감도 더 생기고 한다는 걸 알고 제가 이거는 진짜 매일 이 제품이 궁금하시다면 고정 댓글을 확인해 주세요.